이제 포골이 이제 할게요. 포골이만 끝나요. 포골이는 이미 홈페이지도 많이 있고 내가 뭐 밴드에도 올려고 다 알죠? 모르는 거 있으면 질문해가지고 네. 내가 항상 내가 상담할 때 옆에 있었던 분들 알겠지만 항상 강조하는 게 체중을 줄여야 돼요. 코 아무리 고쳐놓고 목 아무리 고쳐놔도 체중이 계속 비만이나 과체중인 사람들은 코골이가 안 좋아지기 때문에 체중 줄여야 되는 거, 그 다음에 코의 이상을 고쳐야 되는 거, 비중격 완곡증, 비염 또는 구비동염 고쳐야 되고, 그 다음에 목젖 수술하고. 포토나 레이저라는 건 그냥 목 수술이지 코 수술이 아니에요. 목젖이랑 편도선 그쪽을 이제 작게 해주는 거고. 근데 편도선이 너무 큰 환자들은 편도선 크기를 줄이는 수술을 해야 돼요. 그걸 완전 잘라내든 일부분을 줄이든. 알죠, 전 실장? 전 실장 지인이 있는데 편도선 지금 너무 커요. 그걸 해야지만 효과가 있을 것 같아요. 추가적인 수술이 들어가야 된다는 거예요. 그래서 코골이를 가만 놔두면 이런 여러 가지 합병증이 생길 수 있는 거고, 이게 농담이 아니에요. 이게 보면은 내가 이거 준비하면서 또 찾아봤는데 지금 시간이 없어서 볼 수는 없는데 폐사성증으로 인한 합병증 논문 읽어보니까 정말 심각하고 무서워요. 내가 검사한 거 좀 보여드리니까 수명검사 거기 보면 아주 그냥 무서워요. 이건데 지금 내 친구 서강대 교수 그 친구가 지금 나한테 포골이 2번 받았는데 그 친구 수면검사 한 거예요. 지금 우리 병원에 수면검사 돼요. 기계를 빌려줘요. 하루 빌려줘가지고 집에 가서 자기가 부착하고 측정하고 오면은 그 데이터를 이거 빌려주는 회사에서 분석을 해줘요. 이렇게 표로. 비용은 20만 원 들어요. 싸게 막 줄인 거예요. 원래 더 들었는데. 이걸 해가지고 수술 전후를 비교하면 제일 좋겠죠. 그래서 이 친구가 내가 이 친구랑 여행을 가서 같이 잡으면 정말 10분은 못 자거든요. 그러다가 보다가 꺽하고 숨 멈춰가지고 야 내가 막 초에 재본 적이 있었는데 내가 쟀을 때 20초 이상 힘을 엄청 게 있었는데 요번에 검사해 보니까 여기 보면은 글씨가 작은데 가장 긴 엠니아 무호흡이거든요. 엠니아 시간이 1분 40초 나왔어요. 100초를 숨을 안 쉬는 거예요. 그래서 죽다 살아나는 거예요, 사람이. 그러니까 매일 밤 얘는 죽다 살아나는 거예요. 이게 술 안 먹고 평일 자는 거거든. 거기다 이제 수면 무호흡 지수가 있는데 55.7이라고 나왔어요. 이게 뭐냐면 1시간이 60분이잖아요. 1시간 동안 무호흡과 저호흡을 합친 횟수가 55회. 그러니까 매 1분마다 계속 있었다는 거예요. 이게. 아주 심각한 거죠. 이 친구가 체중이 지금 90kg예요. 키가 나보다 조금 큰데. 그게 제일 문제예요. 그 다음에 코도 안 좋아요. 비중격 비염이 있어요. 그래서 수술을 나한테 받았어 이미 옛날에. 근데 구비동염이 심해서 알러지도 심하고 지금도 코가 안 좋고 거기다 목젖 심하게 밑으로 쳐져 있고 밤마다 죽다 살아나는 거예요. 근데 평균 산소포화도 87, 88밖에 안 돼요. 우리가 수면 마취 수술하다 90 이하로 떨어지면 막 다시 좋게 하고 수술하고 위험한 거거든요. 이게. 가장 떨어졌을 때가 70 몇 가지 떨어진 게 있고 뭐 그렇더라고요. 검사해 보면은 정말 심각한 거예요. 이렇게 숨을 못 쉬면 심장이 버텨낼 수가 없어요. 심장병 생기고 고혈압 생기고 고쳐야 됩니다. 다른 병원에서 하고 있는 수술, 이전에 저도 했던 수술은 아파요. 아파서 너무 아파서 내가 미안할 정도인데 한 달 동안 사람이 막 죽어나요. 먹지도 못하고 평균 체중이 한 6, 7kg 빠질 정도로. 그건 좋죠, 근데. 근데 너무 아파하니까 정말 미안하고, 그 다음에 갑자기 또 한 일주일, 열흘 있다가 갑자기 피 철철 나가지고 응급실에 가는 경우가 있고 그래가지고 이유 없이 그렇게 피가 나가지고 이미 지혈이 다 됐다가 막 기침하다가 모세혈관이 터지고 잘라내는 수술이 그래요. 입안이 혈관들이 많고 그래서 예민한 부위 그래서 그런 것 같은데 내가 너무 아파요. 그래서 어쩔 수 없는 경우에만 할 수 있었는데 우리가 하는 수술은 안 아파요. 코트나 그 목 수술 마취가 안 하잖아. 마취 안 하고 수술하고 같이 밥 먹으러 가고 아무 일상생활에 지장이 없고 이건 진짜 거짓말 아니에요. 코트나 코골이 목 수술일 경우에 비중격 수술은 안 그렇고 그러니까 목만 딱 해야 되는 사람한테 아주 제일 좋은 거죠. 약간 뜨거운 느낌 받아요. 할 때. 그냥 아플 정도는 아니에요. 그래서 다 받고 파워포인트는 동영상이 있거든요. 그거 보면 코골이 내가 직접 한 거를 그 옆에서 그 업체에서 와가지고 사진 동영상 찍어가지고 하나 만들었는데 좀 수정을
정도까지 해야 되는지 한번 봐봐요. 짧아요. 시작이 이 포토나 홍보 겸 만든 거예요. 어금약을 레이저를 사용하고 이 수술, 이 프로토콜은 유럽에서 이걸 제일 많이 수술한 병원에서 70몇 케이스 해가지고 제일 적합한 수술 방법이라고 해가지고 만든 프로토콜대로 우리가 하고 있는 거예요. 신기하게 진짜 목젖이 올라와. 지금 엄청 많이 쳐져 있잖아요, 보면은. 숨쉴 수 있는 공간이 별로 없죠. 목젖, 그 다음에 여기 연구개라고 해요. 저기를 전부 다 레이저로. 탄력이 좋아서 탄력. 아직까지 젊어. 몸은 괜찮다는 거예요. 볼도 하는 거예요, 볼. 볼도 이렇게 늘어져가지고 좌우를 이렇게 좁게 만드니까 기도를. 혀도 해요, 혀 뒤쪽이 두꺼워서 부는 경우가 많기 때문에 이렇게 해주면 이제 혀 뒤쪽이 조금이라도 얇아지겠죠. 혀도까지, 혀 뒤쪽과 혀 옆쪽. 그래가지고 걸리는 시간은 한 3, 4분이면 끝나는 것 같아요. 5분도 안 걸리는 것 같아요. 심한 사람은 조금 오래 해주면 한 5분 정도 걸리고 보통은 한 3, 4분이면 끝나는 것 같아요. 간격은 몇 초 간격이에요? 이거는 유럽에서 발표한 사람들 프로토콜을 하고 있는데 첫 번째 한 다음에 2주 후에 2회, 그 다음에 45일째 3회. 그러니까 두 번째 하면은 한 달 있다고 생각하면 되는 거예요. 1, 14, 30, 45. 세 번 하게 돼 있고. 6개월 후에 팔로우해서 안 좋으면 또 한 번 해주고 1년 있다 봐서 안 좋으면 또 한 번 해주기는 조건으로 그 수술비가 포함되는 거예요. 1년 AS.